코를 골다가 이런 거라든지 아니면은 옆에서 자고 있다 숨소리가 안 들려서 숨 쉬나 안 쉬나 확인을 해보고 그러다가 갑자기 숨을 쉬기 시작하죠. 안녕하세요. 미드라인 성형외과 김준영 원장입니다. 코 고는 소리 때문에 깨본 적이 있다. 숨을 안 쉬어서 옆 사람이 놀란 적이 있다. 어릴 때부터 입을 벌리고 자고 평소에 입이 벌어져 있다. 그렇다면 이 내용에 주목해 주십시오. 오늘은 심한 무턱에 대해서 이야기해 볼 건데요. 여러분, 무턱이 내 수면을 방해하고 있었던 원인 중에 하나였다는 사실 알고 계셨나요? 코골이와 수면 무호흡증의 원인과 수술 방법은 다양합니다. 우선 대표적인 원인은 대부분 비강에서 시작돼 인후두까지 이어지는 상기도의 공간이 좁아지는 해부학적 이상 증상을 가지고 있는데요. 비만으로 인해서 목 안에 공간이 줄어들고 상기도가 좁아지면서 증상이 나타날 수도 있습니다. 또한 턱이 비정상적으로 작거나 목이 짧고 굵은 경우에도 증상이 나타날 수가 있어요. 그 외에 여러 원인으로 코골이와 수면 무호흡 증상이 나타날 수도 있습니다. 이런 증상이 있다면 수면장애, 피로감, 성격 변화 등으로 인해 심한 두통 등이 발생이 될 수도 있습니다. 치료 방법으로는 비수술적 치료 방법도 있지만 심한 경우 수술이 필요할 수도 있는데요. 수술적인 치료 방법은 원인 부위에 따라 비강 수술, 코 안에서 비중격을 바로잡는 수술이라든지 합의각계가 크다면 그것을 줄여주는 수술, 두경부 골격 수술 등이 있습니다. 오늘은 두경부 골격 수술 중 이설근 전진술, 턱끝 혀근 전진술에 대해 설명드리겠습니다. 턱이 작고 뒤로 밀려있는 형태라고 보시면 되는데요. 턱끝에 붙어있는 혀 근육이 있을 공간이 작아지기 때문에 턱끝 혀근이 기도를 어쩔 수 없이 누르게 되는 거죠. 좁아진 기도로 인해 코골이나 수면 무호흡 증상이 나타나는 경우가 생각보다 많습니다. 외적인 개선을 위해 무턱 상담을 오셨다가 뜻하지 않게 코골이, 수면 무호흡을 동반하고 있어서 원인이 된다는 걸 알게 되고 또 외적 개선과 동시에 기능도 교정을 하시고 만족하시는 분들이 많으세요. 이런 경험 있으시잖아요. 꼭 자기가 아니라도 옆에서 코를 골다가 이런 거라든지 아니면은 옆에서 자고 있다 숨소리가 안 들려서 숨 쉬나 안 쉬나 확인을 해보고 그러다가 갑자기 숨을 쉬기 시작하죠. 이런 경우 보형물을 넣어서 교정하게 되면 아무런 효과가 없습니다. 뒤로 밀린 턱 위로 보형물이 올려지는 것 뿐이니까요. 보형물 넣으시고 몇 년 지난 후에 제거하러 오시는 분들도 계시고요. 자세한 이야기는 다음에 하도록 하고요. 그렇기 때문에 일반적인 턱끝 전진술이 아니라 기도 주위의 근육, 턱끝 혀근이죠. 그것을 함께 앞으로 끌어당겨주는 특수 전진술을 시행해야 됩니다. 앞으로 당겨진 만큼 어느 정도 기도가 이게 앞으로 당겨지면 넓어지기 때문에 숨쉬기가 편해지고 코골이나 무호흡 증상이 함께 교정되는 거죠. 여기서 제일 중요한 건 수술 전에 정확한 검사를 해서 본인의 기도 넓이를 파악하는 것이 중요합니다. 무턱 증상이 있지만 코골이 수술이 꼭 필요하지 않은 경우도 있거든요. 정리하자면 개개인의 얼굴뼈 구조와 기도 넓이, 호흡의 문제 등 원인이 다르기 때문에 내가 무턱 때문에 고민스럽다 하시는 분들은 직접 뼈 사진도 찍고 전문의와 정밀한 상담을 해서 원인을 함께 확인하고 찾아가는 것을 추천합니다. 유익한 정보가 되셨나요? 되셨다면 좋아요와 구독 눌러주실 거죠? 다음 영상에서 뵙겠습니다. 감사합니다. 수고하셨습니다. 피곤하면 술 먹고 자면 다른 데는 별로 안 보는 것 같아. 이도 잘 안 가는 것 같아. 왜?